หัวหน้าวงหมอลำเพชรลำเพลินออกมาเคลื่อนไหวแบบนี้ มันหมายความว่าจั่งใด ตอนนี้อาจจะเท่านี้ สักวันคงจะเทียบเท่า หรือเหนือกว่านะ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นคลิปที่สอง เป็นเรื่องราวเกี่ยวกับทางฟากฝั่งของวงเสียง โอ้ ขออภัย ของวงเพชรลำเพลิน ซึ่งเขาบอกว่าเป็นวงแฝดของสาวน้อยเพชรบ้านแพง เพราะว่าผู้ก่อตั้งเป็นพี่เป็นน้อง เป็นเครือญาติอันเดียวกันกับวงสาวน้อยเพชรบ้านแพง เป็นลูกเต้าเหล่ากาของแม่สุภาพนั่นเองนะท่านผู้ชมเนาะ ซึ่งพวกเฮาก็ฮู้แล้วแหละว่า เสื้อสายลายลองของวงเพชรลำเพลินนี่ก็บ่ธรรมดา เป็นวงหมอลำดังแห่งยุค เป็นวงหมอลำแห่งโซเชียล แต่ว่าการบริหารของวงเพชรลำเพลิน เข้าปีที่ 4 เข้าปีที่ 5 แล้ว แต่ว่าเบิ่งตามคุณภาพแล้ว หลายคนก็จะเบิ่งออก เพราะมันวัดกันด้วยจั่งใด วัดกันด้วยการงาน วัดกันด้วยการเงิน ความดังความปัง หลายคนเบิ่งแล้วมันก็เป็นตาตกอกตกใจ คือบ่ได้เท่าที่ควรเนาะท่านผู้ชมเนาะ ก่อนอื่นจะไปลงลึกเรื่องรายละเอียด พวกเฮาก็ต้องขอทักทายสบายดีนำกันซะก่อนเนาะ FC ของเจเบาลาวทั้งสองฝั่งโขง ช่วงนี้ก็จะหันหน้าเข้ามาหาทางเพชรลำเพลินแหน่จักหน่อยหนึ่ง มื้อวานนี้ก็เฮ็ดคลิปหนึ่ง มื้อก่อนก็คลิปหนึ่ง แล้วมื้อนี้มาก็อีกคลิปหนึ่ง ซึ่งเป็นการเคลื่อนไหวของ เขาเอิ้นว่าผู้ใหญ่บ้านสายจวด เป็นทีมงาน เขาเอิ้นว่าอิหยังเกาะ หัวหน้าวงหมอลำ จุดกำเนิดเกิดขึ้นคือจั่งใดท่านผู้ชม สมัยก่อนทั้งผู้ใหญ่บ้านสายจวดและภรรยาของเพิ่น ก็อยู่ที่วงสาวน้อยเพชรบ้านแพงวงหนึ่งหั่นแหละ เป็นหลักเป็นแหล่งอยู่หั่นเนาะ ตอนช่วงที่บอสโจยังบ่ทันมาจากต่างประเทศ ก็ช่วยพ่อช่วยแม่ประคับประคองวงสาวน้อยเพชรบ้านแพง อยู่ตลอดให้ปลอดภัย แบบว่าบ่ให้ยุบให้ยวกลงหั้นนะท่านผู้ชมเนาะ จนรอท่าผู้ที่มีทุนมีฮอนดังที่บอสโจ ลาวไปหาเงินหาคำมาจากต่างประเทศ พอมีเงินมีคำแล้ว ลาวมาสานบริหารต่อ แล้วก็ทุ่มเงินทุ่มคำที่ลาวหามาได้ แล้วหลังจากนั้นอ้ายและเอื้อยเห็นน้องที่เข้ามาสานต่อแล้ว ก็เลยว่าแยกย้ายซ้ายสวยเข้ามาตั้งวงเป็นของตนเอง ชื่อว่าวงเพชรลำเพลิน อันนี้คือจุดกำเนิดของเพชรลำเพลินเนาะท่านผู้ชมเนาะ แล้วก็สองผัวเมียก็พากันบริหารมาตามมีตามเกิด คันสิว่า เพราะเพิ่นออกมาเพิ่นก็ว่าบ่มีผู้ใดเอาหยังให้ เงินคำกำแก้วทุนฮอนอีหยังก็บ่มี เป็นเงินเก็บส่วนตัวของเพิ่นหั่น ที่เก็บหอมรอมริบเอามาซื่อๆ เนาะ แล้วก็พากันมาจัดตั้ง จากเล็กไปหาใหญ่ท่านผู้ชมเนาะ ปัจจุบันนี้ตั้งมาได้ 4 ปีแล้ว มีบางช่วงก็ขาดก็เขินแหน่ มีบางช่วงก็หลุดๆ หย่อนๆ แหน่ จะรอดแลบ่รอดแล แต่ว่าสองผัวเมียนี้ พ่อผู้ใหญ่บ้านสายจวดกับแม่พรภูริดี ก็ช่วยประคับประคองวงนี้ให้ก้าวเข้ามาสู่ปี 4 เนาะ ถ้าจำบ่ผิดคือก้าวเข้ามาสู่ปี 4 สำหรับข้อยคิดว่าอยู่ได้ 4-5 ปี ข้อยคิดว่ามันจะบ่ยุบดอก เพราะว่าถึงแม้นว่าการงานบ่หลาย การเงินบ่ปัง แต่วงนี้ก็สามารถเฮ็ดได้คือวงอื่นเฮ็ดได้ หนึ่ง มีวงหลัก สอง แล้วก็มีวงสำรอง สาม ก็มีรถแห่ มีครบเบิดทุกอย่างดังที่วงดังๆ เขามี แต่ว่ายังขาดก็คือขาดความดังความปัง ความดังนี่ก็ยังบ่มี ความปังนี่ก็งานบ่ทันหลายท่านผู้ชมเนาะ เพราะฉะนั้นแล้ว มีครบทุกอย่างแล้ว โครงสร้างพื้นฐานมีครบดังที่วงเพิ่นมี แต่ว่าพยายามปรับปรุงผลักดันการบริหารของตนเอง การโฆษณาเนาะ การโฆษณา การโปรโมทวงของตนเอง แล้วหาจุดขายให้มันได้ ให้วงตนเองมีแบรนด์ประจำของวงตนเอง ปัจจุบันนี้เพชรลำเพลินยังบ่ทันมีแบรนด์เป็นของตนเอง ชื่อคำว่าเพชรลำเพลินยังบ่ทันโด่งทันดัง ต้องหาแบรนด์ หาสินค้าที่เป็นสินค้าหลักประจำวงให้ได้ คือกับวงดังๆ วงอื่นเนาะ แล้วการงานจะไหลมาเทมาเนาะ เพราะข้อยก็เชื่อแนวนั้น และพ่อผู้ใหญ่บ้านสายจวด เพิ่นก็เชื่อแนวนี้อยู่แหละ เพิ่นบอกว่านะ ตอนนี้อาจจะได้ส่ำนี้ แต่อนาคตบ่แน่ อาจจะเทียบเท่า แต่ข้อยเบิ่งแล้ว ความหมายของลาวคือ ตอนนี้วงของข้อยมันได้เพียงส่ำนี้ แต่อนาคตอาจจะเทียบเท่าวงดังๆ ทั่วฟ้าเมืองไทยก็เป็นได้ หรืออาจจะเหนือกว่าเขาก็เป็นได้ วงการอันนี้มันวงการที่ต้องได้เสี่ยงดวง ท่านผู้ชม บางครั้งหั้นนะ ผู้บริหารบ่เป็นตาสะแตก วงก็เด่นก็ดังขึ้นมาเอาซื่อๆ บางครั้งบริหารดี ปฏิบัติต่อลูกน้องคัก มีนโยบายคัก แต่วงบ่ดังบ่โด่งก็มี มันแล้วแต่ดวงแล้วแต่บุญวาสนา และข้อยเชื่อว่ามันมีโอกาสคือกัน ที่เพชรลำเพลินจะพลิกผันขึ้นมา ดังที่พ่อผู้ใหญ่บ้านสายจวดเพิ่นคิดเอาไว้ เพิ่นออกมาโพสต์เอาไว้ แล้วสำหรับพวกเจ้าเด้ ทีมงานของเพชรลำเพลิน สมาชิกของเพชรลำเพลิน หรือว่าสาวกของเพชรลำเพลิน พวกเจ้าเห็นโพสต์การเคลื่อนไหวของผู้ใหญ่บ้านสายจวดครั้งนี้แล้ว พวกเจ้าคิดว่าลาวหมายความว่าจั่งใด คิดคือเจบ่าวลาวเหรอ ลาวคงจะหมายถึงองค์กร ลาวคงจะหมายถึงวงลาวนั่นแหละ ปัจจุบันนี้ลาวเฮ็ดได้ส่ำนี้ อนาคตมันต้องได้ดีกว่า แม่นแล้ว ทุกสิ่งทุกอย่างคนเฮาน่ะ มันมีแต่เดินไปข้างหน้า มันบ่มีผู้ใดเดินถอยหลัง ท่านผู้ชมเนาะ มีแต่เดินไปหน้าติ๊กๆ เพราะฉะนั้นแล้วข้อยคิดว่าการที่ลาวออกมาคิดแบบนี้ มันก็เป็นแนวคิดที่ดีเนาะ เฮาบ่ต้องสนใจเบื้องหลังเนาะ อดีตนี่มันอาจจะมีสิ่งให้เฮาขื่นขมจิตใจ แล้วเฮ็ดให้เฮาท้อถอย เพราะฉะนั้นแล้วเฮาอย่าสู่ไปสนใจมัน เฮามุ่งหน้า ก้าวหน้าเนาะ เดินไปทางหน้า ปรับปรุงแก้ไข บริหารตนเองให้มันดี พยายามเบิ่งรูปแบบในวงที่เขาประสบผลสำเร็จ บ่แม่นว่าจะให้เจ้าไปก๊อปปี้เขา เบิ่งว่าเขาเดินแนวใด เขาบริหารแนวใด เขาโฆษณาแนวใด เขาโปรโมทวงตนเองในรูปแบบใด โดยที่เฮาบ่ต้องเสียทุนฮอนหลาย ไปเบิ่งเขาแล้วเฮาก็สามารถเอามาปรับปรุงปรับเปลี่ยนใส่กับการบริหารของเฮานี่ ให้มันดีขึ้นกว่าเก่า ซั้นตั่วเนาะ เป็นแนวคิดที่ดี เป็นแนวคิดที่ริเริ่มที่ดี ท่านผู้ชมเนาะ ก็หวังว่าปีหน้าฟ้าใหม่ หรือว่าปีหน้าปีในนี่ ทางเพชรลำเพลินก็จะมีแต่สิ่งดีๆ ก้าวเข้ามาเนาะ การบริหารให้มันว่องไวทันใจ ให้มันมีคุณภาพ ให้มันโด่งมันดัง หาจุดขายตนเองให้มันได้ แล้ววงของเจ้าอาจจะเทียบเท่า หรืออาจจะเหนือกว่าวงอื่นๆ ดังที่เจ้าตั้งเป้าเอาไว้เป็นแท้แน่นอน เจบ่าวลาวขอฟันธงเนาะ เอา คลิปนี้ก็สิบ่เว้าหยังหลายเด้อท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อคลิปนี้ ต่อการโพสต์เคลื่อนไหวของพ่อผู้ใหญ่บ้านสายจวดครั้งนี้ พวกเจ้าก็สามารถส่งมาใต้คอมเมนต์ มาแสดงความคิดความเห็นได้ แต่ขอให้แสดงความคิดความเห็นในเชิงสุภาพ อย่าสู่ไปใส่ฮ้ายป้ายสี อย่าสู่ไปตำหนิแฮงเกินอันควรเนาะท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี